ކީރިތި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަދީނާއަށް ހިޖުރަ ކުރެއްވުމުގެ އެއް އަހަރު ކުރީގެ ރެއެއްގެ ވަގުތު. މަޑުމައިތިރިކަމާ ހަމަހިމޭންކަން ވަނީ މައްކާގެ މައްޗަށް ވެރިވެފަ. މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަވަހާރަފުޅު ލައްޕަވަން އޮންނަވަނިކޮށް، އެކަލޭގެފާނުގެ ގެކޮޅުގެ ފުރާޅު ފަޅުއްވާ، އެކަލޭގެފާނުގެ އަރިހަށް ޖިބްރީލް ޢަލައިހިއްސަލާމް ވަޑައިގެންނެވި. އަދި އެކަލޭގެފާނުގެ މޭފުޅު ފަޅުއްވާ، ހިތްޕުޅު ނަންގަވާ ޒަމްޒަމް ފެނުން ދޮންނެވި. އެއަށްފަހު ޙިކްމަތާ އީމާންތެރިކަން އޭގާ ފުރެންދެން ހުރި ރަނުގެ ތައްޓެއް ގެންނެވި. އަދި އެ ތަށީގާވާ ތަކެތި އެކަލޭގެފާނުގެ މޭފުޅަށް އަޅުއްވާ، އެ މޭފުޅު ބަންދު ކުރެއްވި. ދެން ޖިބްރީލް ޢަލައިހިއްސަލާމް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާގެން ކަޢުބާގެ ދޮރުކޮޅާ ދިމާލަށް ވަޑައިގެންނެވި. އެތަނުން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް ހުދުކުލައިގައިވާ ދާއްބައެއް ފެނިވަޑައިގެންނެވި. އެއީ ޙިމާރަކަށްވުރެ ބޮޑު އަދި ބަޣުލަކަށްވުރެ ކުޑަ އެއްޗެއް. އެސޮރު ފިޔަވަޅު އަޅަން މޮއްގަނޑު ބަހައްޓަމުން ދަނީ އެސޮރުގެ ލޮލުގެ ފެނުން ގޮސް ޖެހޭ ހިސާބުގަ. އެކަލޭގެފާނު އެ ދާއްބަޔަށް ސަވާރުވެވަޑައިގެން ބައިތުލް މަޤްދިސަށް ދަތުރު ކުރެއްވި. އެކަލޭގެފާނުގެ އެ ދަތުރުފުޅުގެ މިބަޔަށް އަލް އިސްރާއޭ ނަން ދީފައިވޭ. سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى الذي باركنا حوله لنريه من آياتنا إنه هو السميع البصير. އެ ސަވާރީން ފައިބާވަޑައިގެން މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަސްޖިދުލް އަޤްޞާ ވަދެވަޑައިގެންނެވި. އެކަލޭގެފާނަށް އެތަނުން މޫސާ ޢަލައިހިއްސަލާމާ، ޢީސާ ޢަލައިހިއްސަލާމާ، އިބްރާހީމް ޢަލައިހިއްސަލާމް ފެނިވަޑައިގެންނެވި. އަދި އެތަނުގަ އެންމެހާ ނަބިއްޔުންނާ ރަސޫލު ބޭކަލުންނާގެން އިމާމުވެވަޑައިގެން ނަމާދުފުޅެއް ކުރެއްވެވި. ދެން އަނެއްކާވެސް ޖިބްރީލް ޢަލައިހިއްސަލާމްގެ އަރިހުގަ މި ކާއިނާތު ދޫކުރައްވާ އުޑުތަކުގެ މަތިވެރިވެގެންވާ ޢާލަމަށް ދަތުރު ފެއްޓެވި. އެކަލޭގެފާނުގެ ދަތުރުފުޅުގެ މިބަޔަށް އަލް މިޢުރާޖުގެ ނަން ދީފައިވޭ. ޖިބްރީލް ޢަލައިހިއްސަލާމް މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާގެން އުޑުތައް ހުރަސް ކުރެއްވި. އެކި އުޑުތަކުން އެކަލޭގެފާނާ އެކި ނަބީ ބޭކަލުންނާ ބައްދަލުވެވަޑައިގެންނެވި. ޖިބްރީލް ޢަލައިހިއްސަލާމް އެކަލޭގެފާނާގެން ސިދްރަތުލް މުންތަހާޔާ ހަމަޔަށް ވަޑައިގެންނެވި ހިނދެއް. އެތަނުގަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް އެއްވެސް މެދުވެރިޔަކާ ނުލާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސީދާ ބަސް ވަޙީ ކުރެއްވެވި. އަދި އެކަލޭގެފާނުގެ މައްޗަށް ބަޤަރާ ސޫރަތުގެ އެންމެ ފަހު އާޔަތްތައް ބާވާލެއްވުނު. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ދެއްވުނު މި ބޮޑު މުޢުޖިޒާތީ ދަތުރުފުޅުގަ ރެޔަކާ ދުވާލު ފަސް ނަމާދު އެކަލޭގެފާނާ އެކަލޭގެފާނުގެ އުއްމަތުގެ މައްޗަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފަރުޟު ކުރެއްވެވި. ނަމަވެސް، އެ ނަމާދު އެންމެ ފުރަތަމަ ފަރުޟު ކުރެއްވުނީ 50 ނަމާދުގެ ގޮތުގަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރެއްވި މި އަމުރުފުޅުތަކާގެން އެނބުރިވަޑައިގެންނެވި މަގުމަތީގަ މޫސާ ޢަލައިހިއްސަލާމާ ބައްދަލުވެވަޑައިގެންނެވި. އެހިނދު އެކަލޭގެފާނުގެ އުއްމަތުގެ މައްޗަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފަރުޟު ކުރެއްވި އަޅުކަމަކީ ކޮބާތޯ މޫސާ ޢަލައިހިއްސަލާމް ސުވާލު ކުރެއްވެވި. ދެން މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ އުއްމަތަށް ކޮންމެ ރެޔަކާ ދުވާލު 50 ނަމާދު ފަރުޟު ކުރެއްވި ވާހަކަ ޙަދީޘް ކުރެއްވުމުން މޫސާ ޢަލައިހިއްސަލާމް ދެންނެވި. ކަލޭގެފާނުގެ އުއްމަތުގެ މީސްތަކުންނަށް ރެޔަކާ ދުވާލު 50 ނަމާދު ކުރުމަކަށް ކުޅަދާނަވެގެންނެއް ނުވާނެ. ކަލޭގެފާނުގެ ކުރިން ތިމަން ކަލޭގެފާނު މީސްތަކުން ތަޖުރިބާ ކުރެއްވީމު. ފަހެ ތިމަން ކަލޭގެފާނު ފޮނުވުނީ ބަނީ އިސްރާއީލު ބާގާގެ މީހުންގެ މައްޗަށް. އެމީހުންގެ ފުށުން ތިމަން ކަލޭގެފާނަށް އެތަކެއް ތުރާތަކާ ކުރިމަތިވި. ކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ ޙަޟްރަތަށް އަލުން އެނބުރި ވަޑައިގަންނަވާށޭ. އަދި އުއްމަތުގެ މީސްތަކުންނަށް ލުއިކޮށްދެއްވުމަށް ދަންނަވާށޭ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެފަދައިން ޢަމަލު ކުރެއްވެވި. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ނަމާދުތަކުގެ ޢަދަދުން 10އެއް މަދުކޮށްދެއްވެވި. ދެން އެކަލޭގެފާނު އެނބުރި ވަޑައިގެންނެވި މަގުމަތީގާ މޫސާ ޢަލައިހިއްސަލާމާ ބައްދަލުވެވަޑައިގަތުމުން މިފަހަރު ވެސް ކުރިން ވިދާޅުވި ފަދައިން ވިދާޅުވެ، އަދި އިތުރަށް އުއްމަތުގެ މީހުންނަށް ލުއިކޮށްދެއްވުމަށް އެކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ ޙަޟްރަތުގާ ދެންނެވުމަށް ވިދާޅުވި. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެއާ މޫސާ ޢަލައިހިއްސަލާމާ ދެމެދުގާ އެތަކެއް ފަހަރު ހިންގެވި. މާތް ﷲ މިފަދައިން ވަޙީ ކުރެއްވުމަށް ދާންދެން. އެއީ ރެޔާ ދުވާލު ފަސް ނަމާދެއް. އެ ފަސް ނަމާދު 50 ނަމާދު ފަދައޭ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެނބުރި ވަޑައިގެންނެވި މަގުމަތީގާ އަނެއްކާވެސް މޫސާ ޢަލައިހިއްސަލާމާ ބައްދަލުވެވަޑައިގެންނެވި. އަދި ރެޔަކާ ދުވާލު ފަސް ނަމާދު އެކަލޭގެފާނުގެ އުއްމަތަށް ފަރްޟު ކުރެއްވުނު ކަމުގެ ޚަބަރު ދެއްވެވި. އެހިނދު ކުރީން ވެސް މޫސާ ޢަލައިހިއްސަލާމް ދެންނެވި ފަދައިން އެ ވާހަކަ ތަކުރާރު ކުރެއްވެވި. ދެން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި. ތިމަން ކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ ޙަޟްރަތުގާ ލުއިކޮށްދެއްވުމަށް އިތުރަށް ދެންނެވުމަށް ލަދުވެތިވެ ވަޑައިގަންނަވަމޭ. މި ދަތުރުފުޅުގާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސުވަރުގެ ދެކެވަޑައިގެންނެވި. އަދި އެތާނގާ މުތީގެ ފުނި ވަރުވަރުވޭ. އަދި އެތާނގެ ވެލި ވަނީ މިސްކުން. އަދި އެކަލޭގެފާނަށް ނަރަކަ ދެއްކެވުނު. އެތަނުގެ އަހުލުވެރިންނަށް އެކި ފާފަތަކުގެ ސަބަބުން ނުބައިވެގެންވާ ޢަޒާބު ދެއްވަނިކޮށް ފެނިވަޑައިގެންނެވި. މި ދަތުރުފުޅު ނިންމަވާ އެކަލޭގެފާނު ގެކޮޅަށް ވަޑައިގެންނެވިއިރު، އެކަލޭގެފާނުގެ އެނދުދާން މަތިކޮޅުގާ ހުރި ހޫނުކަން އަދި ކެނޑިގެން ނުދޭ. ما كذب الفؤاد ما رأى أفتمارونه على ما يرى ولقد رآه نزلة أخرى عند سدرة المنتهى عندها جنة المأوى إذ يغشى السدرة ما يغشى ما زاغ البصر وما طغى لقد رأى من آيات ربه الكبرى. މިއަދާ ހަމަޔަށް އެ ޙާދިސާޔަށްފަހު 1400 އެތައް އަހަރަކަށްފަހުގާވެސް މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ބާވާލެއްވުނު ފަރްޟު ފަސް ނަމާދު ދުނިޔޭގެ 1.6 ބިލިއަނަށްވުރެ ގިނަ މީހުން ކުރޭ. އިސްލާމް ދީން ފެތުރިގެން ދިއުމާއެކު، ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުގާ ޢަރަބި ކަރާގައްޔާ އަދި ޢަރަބި ކަރައިން ބޭރުގާވެސް މި ނަމާދު ޤާއިމް ކުރެވޭ. ގާތްގަނޑަކަށް 400 މިލިއަން މީހުން އެފްރިކާގަ، އަދި 10 މިލިއަނަށްވުރެ ގިނަ މީހުން އެމެރިކާގަ، އަދި 60 މިލިއަނަށްވުރެ ގިނަ މީހުން ޗައިނާގަ، އަދި ބައި މިލިއަނަށްވުރެ ގިނަ މީހުން އޮސްޓްރޭލިއާގަ، އަދި 700 މިލިއަނަށްވުރެ ގިނަ މީހުން އިރުދެކުނު އޭޝިއާގަ، އަދި 60 މިލިއަނަށްވުރެ ގިނަ މީހުން ޔޫރަޕްގަ. އަދި ކޮންމެ މުސްލިމަކުމެ އެމީހަކު ހުރި ކޮންމެ ތަނެއްގަ ނަމާދަށް ގޮވާލެވޭ ގޮވާލުމަށް އިޖާބަދޭ. މުސްލިމުންނަށްޓަކާ މާތް ﷲ ފަރްޟު ކުރެއްވި ނަމާދު މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހުން އައިސްފާވާ ޞައްޙަ މަގުން މި ވީޑިއޯގަ ގެނެސްދެވޭތޯ މަސައްކަތްކޮށްފާވާނެ. އެއީ އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފާވާ ފަދައިން، ތިމަން ކަލޭގެފާނު ނަމާދު ކުރައްވާތީ ދުށްގޮތަށް ތިޔަބައިމީހުން ނަމާދު ކުރާށޭ. وبالله التوفيق. ސާފުޠާހިރުކަން. إن الله يحب التوابين ويحب المتطهرين. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ، ސާފުޠާހިރުކަމަކީ އީމާންކަމުގެ ދެބައިކުޅަ އެއްބައި. ބޭރުފުށުގެ ސާފުޠާހިރުކަން. 40 ދުވަސް ހަމަވުމުގެ ކުރިން އަތްފައިގެ ނިޔަފަތި ކެނޑުމާ، ކިހިލިފަތިން އިސްތަށި އުފުރުމާ، ކުރިމަތި ފަރާތާ ފުރަގަސް ފަރާތުގެ އިސްތަށި ބޭލުން، މަތިމަސް ކޮށާ ކުރުކުރުން. ޤަޟާ ޙާޖާ ކުރުމަށްފަހު ފެނުން ނަޖިސް ފިލުވާލާ ޠާހިރުވުން. ފެން ނުލިބިއްޖެ ހިނދެއްގަ ތިން ހިލަކޮޅުން ނުވަތަ ނަޖިސް ފިލުވާލެވޭ ފަދަ އެއްޗަކުން ނަޖިސް ފިލުވާލުން. ނަމާދުކުރާ މީހާގެ ހަށިގަނޑާ ހެދުން ނަޖިހުން ޠާހިރުވެފައިވުން. ފައިވާނުގަ ނަމާދު ކުރަނީ ނަމަ، އެ ފައިވާނުގަ ނަޖިހެއް ހުރިތޯ ބަލާ، ނަމާދު ކުރުމުގެ ކުރިން އެ ނަޖިހެއް ފިލުވާލުން. ފައިވާން ވެލިގަނޑުގަ ނުވަތަ ބިންމަތީގަ ހާކާލައިގެން ވެސް އަދި ފެނުން ދޮވެލައިގެން ވެސް ނަޖިސް ފިލުވާލައިފި ނަމަ، އެ ފައިވާނެއްގަ ނަމާދު ކުރެވޭނެ. އަބަދުމެ ތިމާގެ ގައިން މީރުވަސް ދުވާނޭހެން ހުރުމާ، ފެންނަ ފެނުމުގައިވެސް ތިމާޔަކީ ސާފު ޠާހިރު ރީތި ގޮތަކަށް ހެދުން އަޅާ މީހަކު ކަމުގައި ވުން. މިގޮތުން ދަތް އުނގުޅުމާ، ފެންވެރުމާ، ބޮލާ ތުނބުޅީގަ ތެޔޮލާ ރީތި ކުރުމާ، އަދި ހަމަ އެފަދައިން ތިމާ ދިރިއުޅޭ ތަން ޠާހިރު ކުރުމަށް އިސްލާމް ދީނުގަ ބާރުއަޅާ. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ދެންނެވުނު. މީހަކު އޭނާގެ ފޭރާމާ ފައިވާން ރީތިކޮށް ބެހެއްޓުމަށް ލޯބިކުރާ ކަމުގައި ވަނީނަމަ، އެކަމަކީ ބޮޑާކަމުގެ ތެރޭގަ ހިމެނިގެން ދާނެ ކަމެއްތޯއޭ؟ އެހިނދު ޙަދީޘް ކުރެއްވި. ހަމަކަށަވަރުން މާތް ﷲ އީ ރިވެތިވެގެންވާ ރަސްކަލާނގެ. ރިވެތިކަމަށް ލޯބިކުރައްވަތޭ. ބޮޑާވެރިކަމަކީ އެއީ ޙައްޤުގޮތް އެނގި ޤަބޫލުނުކުރުމާ، މީސްތަކުންނާމެދު ނިކަމެތިކަމުގެ ނަޒަރަކުން ދެކުމޭ. މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ލޯބިކުރެއްވި ދުނިޔަވީ އެއްޗެތީގެ ތެރޭގަ މީރުވަސް ދުވާ އެއްޗެތި ހިމެނޭ. ވުޟޫ ކުރުން. يا أيها الذين آمنوا إذا قمتم إلى الصلاة فاغسلوا وجوهكم وأيديكم إلى المرافق وامسحوا برؤوسكم وأرجلكم إلى الكعبين. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ. ވުޟޫ ގެއްލިފައިވާ މީހާ ވުޟޫ ކޮށްފުމަށް ދާންދެން އޭނާގެ ކިބައިން ނަމާދު ޤަބޫލު ވެވިގެން ނުވޭ. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ. ނަމާދުގެ ތަޅުދަނޑިއަކީ ވުޟޫއޭ. އަދި ނަމާދަށް ވަދެވޭނީ ތަކްބީރު ކިޔުމުންނޭ. އަދި ނަމާދު ނިމޭނީ ސަލާމް ދިނުމުންނޭ. ވުޟޫ ކުރަން ބޭނުންކުރާ ފެން. وأنزلنا من السماء ماء طهورا. ފެން ބެހިގެންވާ ބައިތައް. ޠާހިރު ފެން އަދި ނަޖިސް ފެން. ފެނަކީ އޭގެ ޒާތުގަ ޠާހިރު އަދި އެހެން އެއްޗެހި ޠާހިރު ކުރަނިވި އެއްޗެއް. ފެން ބެހިގެން ވަނީ ދެބަޔަކަށް. އެއީ ޠާހިރު ފެނާ ނަޖިސް ފެން. ނަޖިސް ފެނަކީ ފެނުގެ ކުލަ ނުވަތަ ވަސް ނުވަތަ ރަހަ ނަޖިހެއް އެޅުމުގެ ސަބަބުން ތަޣައްޔަރުވެފައިވާ ފެން. ނަޖިސް ފެނުން ވުޟޫ ޞައްޙައެއް ނުވާނެ. މިނޫން ފެނުން ވުޟޫ ޞައްޙަވާނެ. އޭގެ ތެރޭގާ ވާރޭފެން، ވަޅުފެން، ކޯރުފެން، ހޫނުވެފާވާ ފެން، ކަނޑުގެ ލޮނުފެން، އަދި ފިލްޓަރު ކުރާ ފެނާ ތައްޔާރީ ފެން ވެސް ހިމެނޭ. ފެނާ އެހެން އެއްޗެއް އެއްވުމުގެ ސަބަބުން ފެނުގެ ނަން ބަދަލުވެފާވާނަމަ އެއީ ފެނެއް ނޫނޭ. ވުޟޫ ކުރުމަށް އަމުރުވެފާވަނީ ފެނުންނޭ. މިސާލަކަށް ސައި، ޖޫސް ފަދަ ތަކެއްޗޭ. ނިޔަތް. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، ޢަމަލުތަކަށް ޖަޒާ ލިބުންވަނީ ނިޔަތްގަތް ގޮތުގެ މައްޗަށޭ. ކައު އިތުރު ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަމާދު ކުރެއްވުމުގާވެސް އަދި ވުޟޫ ކުރެއްވުމުގާވެސް އަދި މިނޫންވެސް އަޅުކަމެއްގާ ދުވަހަކުވެސް ނިޔަތުގެ ގޮތުގާ ދުލުން އެއްވެސް ޢިބާރާތެއް ކިޔުއްވި ކަމެއް ޞައްޙަ ގޮތެއްގާވެސް އަދި ޞައްޙަ ނޫން ގޮތެއްގާވެސް އެއްވެސް ޙަދީޘް ފޮތެއްގާ ވާރިދުވެފައެއް ނުވޭ. މިތާނގާ ނިޔަތުގެ މުރާދަކީ އެކަމެއް ކުރުމުގެ ޤަޞްދު ހިތުގާ އޮތުން. ވުޟޫ ކުރަން ފެށުމުގެ ކުރީގާ ބިސްމިއްލާހް ކިޔުން. ދެ އަތްތިލަ ކުޑަހުޅާއެކު ދޮވުން. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ އަތްޕުޅަށް ފެން އަޅުއްވާ ތިން ފަހަރު ދޮންނަވައޭ. އަނގަޔާ ނޭފަތަށް ފެންލުން. ދެން މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވުޟޫ ކުރެއްވި ގޮތް ދައްކަވަމުން، ޢަބްދުﷲ ބުން ޒައިދް ރަޟިޔަﷲ ޢަންހު އެއް އަތްގޮށިން އަނގަފުޅާއި ނޭފަތްޕުޅަށް ތިން ފަހަރު ފެންލެއްވެވިއޭ. ވުޟޫ ކުރުމުގާ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ކަނާތްޕުޅުން ފެން އަތްގޮށްޓެއް ނަންގަވާ، މަޟްމަޟަ ކުރައްވަވާ، އެބަހީ ކޯފުޅު ދޮންނަވާ، އިސްތިންޝާޤު ކުރައްވަވާ، އެބަހީ ނޭފަތަށް ފެންލައްވަވާ، ވާތްޕުޅުން އިސްތިންސާރު ކުރައްވަވާ، އެބަހީ ނޭފަތް ފޮޅުއްވަވާ ކަމުގާ ރިވާވެގެންވޭ. ވުޟޫ ކުރުމުގާ މަޟްމަޟަ ކުރުމަކީ އަނގަޔަށް ފެންލުމާއެކު ތަޅުވާލާ ދޮވެލުން. އަދި އިސްތިންޝާޤު ކުރުމަކީ ނޭފަތުގެ ހިނދުރިއަށް ފެންލާ ނޯށުން ފެން ދަމާލުން. އަދި އިސްތިންސާރު ކުރުމަކީ ނޭފަތުން ވަޔާއެކުގާ ބާރަށް އެފެން ބޭރުކޮށްލުން. މޫނު ދޮވުން. ދެން ދެއަތްޕުޅުން ފެން އަތްގޮށްޓެއް ނަންގަވާ އެކަލޭގެފާނުގެ މޫނުފުޅު ތިން ފަހަރު ދޮންނެވިއޭ. ތުނބުޅި ވިނަވާލުން. ޢުސްމާން ރަޟިޔަﷲ ޢަންހު ވިދާޅުވި، ހަމަކަށަވަރުން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވުޟޫ ކުރައްވާއިރު ތުނބުޅިފުޅު ވިނަވާލައްވައޭ. އަތް އުޅަނބޮށްޓާއެކު ދޮވުން. ދެން އެކަލޭގެފާނު ފެން އަތްގޮށްޓެއް ނަންގަވާ އެކަލޭގެފާނުގެ ކަނާތްޕުޅު އުޅަނބޮށްޓާއެކު ދޮންނެވިއޭ. ދެން އަނެއްކާ ފެން އަތްގޮށްޓެއް ނަންގަވާ އެކަލޭގެފާނުގެ ވާތްޕުޅު އުޅަނބޮށްޓާއެކު ދޮންނެވިއޭ. ބޮލުގަ ފެން ފުހުން. ދެން އެކަލޭގެފާނުގެ ބޮލުގަ ފެން ފުއްސަވާ ހިނދު ނިއްކުރިފުޅުން ފެށިގެން ގޮސް ބޮލުގެ ފުށްކިބަޔާ ހަމަޔަށް ދެއަތްޕުޅު ގެންދަވާ އަނެއްކާ ފެއްޓެވި ހިސާބަށް އެ ދެއަތްޕުޅު އަނބުރާ ގެންނެވިއޭ. ކަންފަތުގެ އެތެރޭގަ ޝަހާދަތް އިނގިލި ހިންގާލާ، ބޭރުފުށުގަ ބޮޑުވާ އިނގިލި ހިންގާލާ، ކަންފަތުގަ ފެން ފުހުން. ފައި ދޮވުން. ދެން އެކަލޭގެފާނުގެ ފައިންޕުޅު ދަނބިކަށްޓާއެކު ދޮންނެވިއޭ. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވުޟޫ ކުރައްވާއިރު، އެކަލޭގެފާނުގެ އަތްޕުޅުގެ ކުޑަވާ އިނގިލިފުޅުން އެކަލޭގެފާނުގެ ފައިންޕުޅުގެ އިނގިލިފުޅުތަކުގެ ދޭތެރެތައް ސާފު ކުރައްވައޭ. ވުޟޫ ދުޢާ. أشهد أن لا إله إلا الله وأن محمدا عبد الله ورسوله. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، މީހަކު ފުރިހަމަޔަށް ވުޟޫކޮށް، އެއަށްފަހު، أشهد أن لا إله إلا الله وأن محمدا عبد الله ورسوله، މިފަދައިން ކިޔާފިނަމަ، ސުވަރުގޭގެ އަށް ދޮރުކޮޅު އޭނާއަށްޓަކާ ހުޅުވި، އޭނާ އެދޭ ކޮންމެ ދޮރުކޮޅަކުން ސުވަރުގެ ވަންނަން ވިއްޔޭ. ވުޟޫ ކުރުމުގަ ސަމާލުވާންވީ ބައެއް މުހިއްމު ކަންތައްތައް. ފެން އިސްރާފު ނުކުރުން. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެއަތްގޮށީގެ ފެނުން ވުޟޫ ފުރިހަމަ ކުރައްވައި. ދަތް އުނގުޅުން. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، ތިމަން ކަލޭގެފާނުގެ އުއްމަތުގެ މީހުންނަށް ބުރަ ކަމެއް ކަމުގަ ނުވާނޭ ނަމަ، ކޮންމެ ނަމާދެއްގެ ކުރީގަ ސިވާކު ބޭނުން ކުރުމަށް އަމުރު ކުރެއްވީމުހޭ. އަދި ބައެއް ރިވާޔަތްތަކުގަ ވޭ، ތިމަން ކަލޭގެފާނުގެ އުއްމަތުގެ މީހުންނަށް ބުރަ ކަމެއް ކަމުގަ ނުވާނޭ ނަމަ، ވުޟޫ ކުރާ ކޮންމެ ފަހަރަކު ދަތް އުނގުޅުމަށް އަމުރު ކުރެއްވީމުހޭ. ކަނާތް އިސްކުރުން. ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ވިދާޅުވެފައިވޭ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފައިވާން ޖޯޑުކޮޅު ތުރުކުރެއްވުމުގައްޔާ، ފުނާ އެޅުއްވުމުގައްޔާ، ވުޟޫ ކުރެއްވުމުގަ އަދި އެކަލޭގެފާނުގެ އެންމެހާ ކަމެއްގައިމެ ކަނާތްޕުޅު އިސްކުރެއްވުމަށް ލޯބި ކުރައްވައި. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ، ތިޔަބައިމީހުން ފޭރާން ލާ ހިނދުގައްޔާ ވުޟޫ ކުރުމުގަ ކަނާތްފަޅި އިސްކުރާށޭ. ކޮންމެ ގުނަވަނެއް ދޮވުން. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވުޟޫ ކުރެއްވުމުގަ ގުނަވަންތައް އެއްފަހަރުން އެއްފަހަރުން، ދެފަހަރުން ދެފަހަރުން، ނުވަތަ ތިންފަހަރުން ތިންފަހަރުން ދޮންނަވައި. އެއީ އިސްތަށިފުޅު ފިޔަވައި.